శక్తి తగ్గడానికి కూడా ఇవే కారణాలు మనం చూడొచ్చు అంటారా? వినికిడి శక్తి తగ్గడానికి చాలా కారణాలు ఉన్నాయండి. వినికిడి శక్తి తగ్గడానికి ముఖ్యమైన కారణం ఓల్డ్ ఏజ్. మనకు వయసు పెరిగే కొద్దీ ఏ విధంగా అయితే జుట్టు తెల్లబడుతుందో అదే విధంగా మన వినికిడి శక్తికి కొన్ని హెయిర్ సెల్స్ అనేటివి ఉంటాయి మన చెవి లోపల. కాక్లియా అని ఒక ఆర్గాన్ ఉంటుంది, దానిలో హెయిర్ సెల్. ఈ హెయిర్ సెల్స్ వయసు పెరిగే కొద్దీ ఓల్డ్ అయిపోతాయి. సో ఆ హెయిర్ సెల్స్ నెంబర్ తగ్గిపోతుంది. దానివల్ల వయసు పెరిగే కొద్దీ వినికిడి శక్తి ప్రతి ఒక్కరికి తగ్గుతుంది. ఏ విధంగా అయితే మనకి 40-50 ఆ ఏజ్ లో చత్వారం అని వస్తుందో, అద్దాలు పెట్టుకోవాల్సి వస్తుందో, 60-70 ఆ ఏజ్ నుండి, అంటే అది మన జెనెటిక్ ప్రిడిస్పోజిషన్, మన తాతల ముత్తాతల నుండి వచ్చిన జీన్స్ వల్ల మనకి ఏ వయసులో హియరింగ్ లాస్ అనేది స్టార్ట్ అవ్వాలనేది ముందుగానే డిసైడ్ అయి ఉంటుంది. ఆ వయసు నుంచి గ్రాడ్యువల్గా తగ్గిపోతుంది. ఇది ఒక ఎత్తు అయితే, రెండవది ఇప్పుడు యూత్ మొత్తం బాధపడుతున్నది నాయిస్ ఇండ్యూస్డ్ హియరింగ్ లాస్. ఇది ఈ గ్యాడ్జెట్స్ వినటము, పబ్బుల్లో, కాన్సర్ట్లలో స్పీకర్లకు దగ్గర కూర్చోవటము. ఆ పబ్లో ఏంటంటే వీళ్ళు తాగేసి ఉంటారు, వీళ్ళు ఏం చేస్తున్నారో, ఎంత గట్టిగా అరుస్తున్నారో వీళ్ళకి తెలియదు. ఆ స్పీకర్ పక్కనే కూర్చుంటారు, బాగా సౌండ్ ఎక్కువ వింటారు. నెక్స్ట్ డే వస్తారు, సార్ నాకు చెవి వినపడడం లేదు, డాక్టర్ గారు కొంచెం చూడండి అని. చూస్తే కర్ణవేరి ఒక్కోసారి రంధ్రాలు చూస్తాము, కొన్నిసార్లు నర్వ్ లాస్ అవుతుంది. ఇందులో కూడా ఏంటంటే అండి, టెంపరరీ థ్రెషోల్డ్ షిఫ్ట్ అని, పర్మనెంట్ థ్రెషోల్డ్ షిఫ్ట్ అని మెడికల్ టర్మినాలజీలో అంటాము. ఈ టెంపరరీ థ్రెషోల్డ్ షిఫ్ట్ అనేది మళ్ళీ రివర్సిబుల్. కొద్దిగా హియరింగ్ లాస్ వస్తుంది, మళ్ళీ బాడీ దాన్ని రిపేర్ చేసుకుని మళ్ళీ ముందుకు వెళ్ళిపోవడం, నార్మల్ అయిపోవడం హియరింగ్. పర్మనెంట్ థ్రెషోల్డ్ షిఫ్ట్ అంటే పర్మనెంట్ గా మనకి హియరింగ్ లాస్ వచ్చిందంటే మాత్రం ఈ నాయిస్ అనేది ఎలాంటిదంటే అండి, పాయిజన్ లాంటిది. ఎంత ఎక్కువ తీసుకుంటే అంత డేంజర్. సింపుల్ టర్మ్స్ లో చెప్పాలంటే నాయిస్ అనేది పాయిజన్ లాంటిది. సో ఇప్పుడు పిల్లలు ఏంటంటే ఈ గ్యాడ్జెట్స్, ఎయిర్ పాడ్స్ పొద్దుటి నుండి సాయంత్రం వరకు వాడికి చెవులో అది ఉంటుంది, సో వింటూనే ఉంటారు. సో ద మోర్ వి గివ్ సౌండ్ అంత డ్యామేజ్ జరిగిపోతూ ఉంటుంది. సో బిగ్గెస్ట్ ఫియర్ ఏంటంటే ఈ జనరేషను చాలా తొందరగా చెవిటి జనరేషన్ అవుతుందేమో అన్న, అంటే ఇంతకుముందు మన తాత ముత్తాతల కాలంలో 80 yearsకి చెవిడి వస్తే ఇప్పుడు ఈ జనరేషన్ 60కి 50కే చెవిడి వచ్చే అవకాశం ఉంది ఈ సౌండ్స్ అన్నీ వినటం వల్ల. అండ్ మనం హ్యూమన్ ఎవల్యూషన్ అంటే మిలియన్స్ ఆఫ్ ఇయర్స్, అంటే కొన్ని లక్షల సంవత్సరాల ఎవల్యూషన్లో చూసుకుంటే ఎప్పుడు కూడా మనిషి ఇక్కడ నుండి సౌండ్ వినలేదండి. రాజులు వాళ్ళు కూడా ఏదైనా మ్యూజిక్ ప్లే చేస్తే ఎవరైనా వినటమే. ఈ వాక్మ్యాన్లు ఇవి వచ్చినప్పటి నుండి ఇక్కడ నుండి మ్యూజిక్ వినడం స్టార్ట్ అయింది. ఇప్పుడు ఇంకా ఎయిర్ పాడ్స్ ఇవి వచ్చి ఇంకా ప్రతి ఒక్కరు, మీరు మెట్రో ఎక్కి చూడండి, ప్రతి ఒక్కరు యూత్ అవే పెట్టుకుంటారు, మ్యూజిక్ వింటూనే ఉంటారు. సో దీనివల్ల డెఫినెట్ గా హియరింగ్ లాస్ అనేది అవుతుంది. సో ఏజ్ రిలేటెడ్ హియరింగ్ లాస్ ఒకటి, నాయిస్ ఇండ్యూస్డ్ హియరింగ్ లాస్ ఒకటి. ఈ నాయిస్ ఇండ్యూస్డ్ హియరింగ్ లాస్ అనేది ప్రివెంటబుల్ అండి. ఇది ప్రివెంటబుల్. కొంతమందికి వర్క్ ప్లేస్ లో కూడా నాయిస్ ఇండ్యూస్డ్ హియరింగ్, ప్రింటింగ్ ప్రెస్లో పనిచేసే వాళ్ళు లేదా ఆర్మీలో పనిచేసి గన్స్ వాడేవాళ్ళు, వాళ్ళకి తప్పదు. వాళ్ళు ఏంటంటే ఇయర్ మఫ్స్ అలాంటివి వాడి, ఇయర్ ప్లగ్స్ అవి వాడి కొంతవరకు నాయిస్ ని తగ్గించుకోవచ్చు. కానీ ఈ మ్యూజిక్ ప్లేయర్స్ వీటికి నా సలహా ఏంటంటే రోజుకి 60 minutes కన్నా ఎక్కువ వినకండి వీటిని. ఒకవేళ కంపల్సరీ వినాల్సి వస్తుంది మీరు జాబ్ పర్పస్ అయ్యి అలా అంటే మధ్యలో బ్రేక్స్ తీసుకోండి. ఖచ్చితంగా బ్రేక్స్ తీసుకొని, ఇప్పుడు కాన్ఫరెన్స్ కాల్ అటెండ్ అవ్వాలి, అది 2-3 hours ఉంటుంది. ఇంకా కొంతమందిని చూస్తుంటాం అవి పెట్టుకొని అలా నిద్రపోతారు, అది ఆన్లోనే ఉంటుంది. అలాంటి పనులు చేయకండి. అండ్ ఈ మ్యూజిక్ ఫెస్టివల్స్కి, కాన్సర్ట్స్కి వీటికి వెళ్ళినప్పుడు కొంచెం స్పీకర్లకు దూరంగా ఉండండి. మరి మైకులకు దగ్గరగా ఉండి ఆ పెద్ద పెద్ద సౌండ్లు వింటే డ్యామేజ్ అయ్యే అవకాశం ఉంటుంది. అయితే అదే విధంగా చూసుకుంటే మరి చెవిపోటు సమస్య కూడా ఎందుకు వస్తుంది అంటారు? అంటే చెవిపోటు కూడా మనం చాలా మందిలో వింటూ ఉంటాం. ఇప్పుడు మీరు చెప్పిన కారణాలే దీనికి కూడా సమంజసం అనుకోవచ్చు అంటారా? అదే నేను ఇందాక చెప్పినట్టు చెవిపోటు రావడానికి 2 రకాల కారణాలు ఉన్నాయండి. ఒకటి చెవి నుంచే రావటము, లేదంటే వేరే చోట ఏదైనా ప్రాబ్లం ఉండి టాన్సిల్లో కానీ, పన్నులో కానీ, నాలుకలో కానీ ప్రాబ్లం ఉండి ఆ పెయిన్ ఇక్కడికి రెఫర్ అవ్వటం, రెఫర్డోటాలజీ అంటాము. చెవిలో ఉన్న ప్రాబ్లమ్స్ అయితే మనము ఇప్పుడు వ్యాక్స్ వల్ల పెయిన్ వస్తుంది అనుకోండి, ఆ వ్యాక్స్ కరగటానికి డ్రాప్స్ ఇచ్చి ఆ వ్యాక్స్ తీసేస్తే డెఫినెట్గా ఈ నొప్పి అనేది తగ్గటము, లేదా ఇన్ఫెక్షన్ ఉంది ఒక యాంటీబయాటిక్ కోర్స్ వాడితే తగ్గటము అలా ఉంటుంది. ఈ హోమ్ రెమెడీస్ అనేవి కొంచెం జాగ్రత్తగా వాడాలండి. కొంతమంది ఏం చేస్తారంటే చెవిపోటు అనగానే కొబ్బరి నూనె కాంచి లోపల వేసేయటము, దానివల్ల లోపల కాలిపోవటము, లేదంటే గార్లిక్ లోపలికి తోసేయటము. గార్లిక్ అంటే మన వెల్లుల్లి అంటారు కదా, వెల్లుల్లి లోపల తోసేయటము.
ఇలాంటివి, లేదంటే పిన్నులు పెట్టి లోపల గెలకటము, నొప్పి ఉందనగానే ఇలాంటివి మాత్రం చేయకండి. మహా అంటే ఒక పారాసిటమాల్ తిని ఈఎన్టీ డాక్టర్ దగ్గరికి వెళ్ళి చూయించుకోండి. ఓకే. అదే విధంగా మనం చూస్తుంటాం మీరు అన్నట్టుగా యూత్ అంటే ఎక్కువ ఫోన్లు మాట్లాడడం ద్వారాను లేదంటే పాటలు వినడం ద్వారాను చెవి బాగా నొప్పి వస్తుంది అంటుంటారు. అంటే ఎక్కువసేపు ఫోన్ మాట్లాడినా లేదంటే ఒకే చెవి నొప్పి రావడం. అదే అండి, దీనికి ఎగ్జాంపుల్ చెప్తాను నేను. మనం టార్చ్ లైట్ తీసుకొని ఆన్ చేసి కంట్లో వేసుకొని ఒక 10 నిమిషాలు చూడగలమా? చూడలేం కదా. సో అలాంటిదే చెవి కూడా చాలా సెన్సిటివ్ ఆర్గాన్. కాకపోతే మనం దాన్ని రియలైజ్ అవ్వట్లేదు, దాని వాల్యూ రియలైజ్ అవ్వట్లేదు. సో కంటిన్యూస్ గా ఫోన్లు మాట్లాడటము, ఇప్పుడు ఏంటంటే ఇన్కమింగ్ అవుట్ గోయింగ్ అన్ని ఫ్రీ అయిపోయినాయి. సో విపరీతంగా ఫోన్లు మాట్లాడటము, అవసరం లేకపోయినా కాల్స్ మాట్లాడటము, గంటలు గంటలు పాటలు వినటము, వీడియోస్ చూడటము, యూట్యూబ్ చూడటము, ఇవి చేస్తున్నారు. అవి ఈ ఇయర్ ఫోన్స్, హెడ్ ఫోన్స్, ఎయిర్ పాడ్స్ కాకుండా ఓపెన్ గా మైక్ లో పెట్టుకొని వినండి, అంత డ్యామేజ్ జరగదు. మనము ఈ హెడ్ ఫోన్స్, ఇయర్ ఫోన్స్ ఇవి పెట్టుకొని వింటే ఏంటంటే డైరెక్ట్ గా కర్ణబేరికి సౌండ్ ఇస్తున్నాం కదా. ఓవర్ ద లాంగ్ రన్ ఈ హెయిర్ సెల్స్ అనేటివి, నేను ఒక ఎగ్జాంపుల్ చెప్తాను. ఇప్పుడు గడ్డి ఉంది అనుకోండి లాన్ లో, దాని మీద 1-2 సార్లు నడిస్తే దానికి ఏం అవ్వదు, కొంత నలుగిద్ది, మళ్ళీ మామూలు అయిపోద్ది. ఒకే రూట్ లో రోజు నడుస్తున్నాం అనుకోండి, అక్కడ హెయిర్ సెల్స్ అన్ని పోతాయి, గడ్డి పోతుంది. అర్థమైందా? సో అలా అన్నమాట, మన హెయిర్ సెల్స్ ని మనం కాపాడుకోవాలి. సో మరి దీనికి పరిష్కారాలు ఏ విధంగా ఉండాలి అంటారు? అంటే ఎటువంటి జాగ్రత్తలు తీసుకుంటే మంచిది అంటారు? అదే అండి, బేసికలీ స్పీకర్ లో మాట్లాడటము, లేదా అసలు ఈ మూవీ చూడాలి, ఫోన్ లో ఇయర్ ఫోన్స్ పెట్టుకొని చూసే బదులు టీవీలో చూడండి. కంపెనీ కాల్స్ తీసుకోవాలి, ఎయిర్ పాడ్స్ ద్వారా కానీ లేదంటే వాటి ద్వారా వినే బదులు కొంచెం మంచి నాయిస్ క్యాన్సిలింగ్ హెడ్ ఫోన్స్ అని వస్తాయి. ఈ సాఫ్ట్వేర్ కంపెనీ వాళ్ళు కొన్నిసార్లు 3 hours 4 hours మాట్లాడాల్సి ఉంటుంది, అమెరికా కాల్స్ అలా ఉంటాయి. సో అలాంటి వాళ్ళు మంచి బోస్ అని కానీ సోనీ అని దాంట్లో నాయిస్ క్యాన్సిలింగ్ ఇయర్ ఫోన్స్ వస్తాయి, హెడ్ ఫోన్స్ వస్తాయి. అవి ఏంటంటే బయట సౌండ్ అని లోపలికి రానివ్వవు. సో మనం వాల్యూమ్ కూడా ఏంటంటే 100% తిప్పి ఫుల్ పెట్టుకోకూడదు. ఈ హెడ్ ఫోన్స్ పెట్టుకున్నప్పుడు 60% 50% పెట్టుకున్నా మనకు వినపడుతుంది అనుకోండి, అంతలో పెట్టుకొని పని చేసుకోవాలి. డాక్టర్ గారు చాలా చాలా ధన్యవాదాలండి, ఎందుకంటే మీరు చాలా చక్కటి పరిష్కారాలు చెప్పారు. అండ్ అదే విధంగా మనం నిత్య జీవితంలో ఎదుర్కొనే సమస్యలు ఇవన్నీ కూడా కన్ను, ముక్కు, చెవి వీటి గురించి, అండ్ చిన్నపిల్లల్లో కూడా ఎటువంటి జాగ్రత్తలు తీసుకోవాలి, అదే విధంగా ఈ ఆరోగ్య సమస్యలు ఎందుకు వస్తాయి వాటి గురించి చాలా చక్కగా వివరించారు. థ్యాంక్ యూ సో మచ్ అండి. థ్యాంక్ యూ భవాని గారు. ఎస్, చూశారు కదండి, ఇది ఇవాల్టి డాక్టర్ స్టాక్ కార్యక్రమం. మరో చక్కటి కార్యక్రమంతో మళ్ళీ కలిసి